화이트 와인 레드 라인. 레드 라인. 레드 라인. 레드 라인 러브 라인. 레드 라인이라고 하나? 레드 와인. 레드 와인. 레드 라인이래. 하나 둘 셋. 화이트. 아 그래? 아 나 모르겠어. 갑자기 왜 바뀌어? 거기랑 먹을 때면 레드가 좋고 하나로만 먹을 땐 화이트가 좋. 맞아. 나 와인 잘 안 맞는 것 같아. 그래 그럼 패스. 레드 라인. 레드 라인. illustration 이리 UFC. 레드 라인드. 레드 라인.